Welcome to Government Jobs Portal. So Government Jobs Portal YouTube channel is my Telegram channel name and so prati video yaka PDFs anevi deentlone upload chestunaru and recent ga manike RRB previous questions gurinchi first class yaka PDF anedi deentlone upload chesaru. So evaraina chudakapothe ganaka chudandi and download cheskondi. So next questions ni continue cheseddam. 81 question: what is known as the kitchen of plant cell? So kitchen of plant cell ani denini antaru? So ee cell ni enni antarante chloroplast ni antaru. So ee chloroplast lu ekkada untayi manaki ante main ga mokkala yokka cells lone untayi, plant cells lone. So ee chloroplast lo em untayi ante manaki chlorophyll anedi undadam jarutundi. Ee chlorophyll valla use enti ante manaki mokkalu em chestayante dani yokka food ni ee chlorophyll sahayamto tayar chestuntay anamata. Ee chlorophyll toti plants food ni water alage sunlight surya kanti and next one oxygen. So veeti dwara dani yokka food ni mokkala yokka food ni ade prepare chestundi. So andukane chloroplast ni em antaru ante kitchen of plant cell antaru. So dani yokka food ni ade chestundi kabatti andukane pelavadam jarigindi. Next 82 question: Newton's first law of motion deals with. So Newton yokka modati gamana niyamam denito sambandham untundi? So Newton yokka first law vachesi main ga force toti sambandham untundi. Okay, so next one 83 question: rabies vaccine was discovered by. So rabies vaccine ni evaru kanugonnaru? So answer vachesi manaki Louis Pasteur kanugonnaru 1885 lo dini kanugonnaru. And ee rabies vaccine chuste manaki rabies anedi entidi idoka vyadi. Okay, so oka virus vyadi anamata, rhabdo virus dwara ee rabies anedi vyapti chendutundi. Main ga pichi kukka untundi kada dani oka kaatu valla ఈ ర్యాబీస్ అనేది వస్తుందన్నమాట. సో వీళ్ళకి ఏమవుతుంది ర్యాబీస్ వచ్చిన వాళ్ళకి అంటే జస్ట్ వాళ్ళ యొక్క నాడీ వ్యవస్థ అనేది బలహీనత చెంది జస్ట్ ఒక వాటర్ ఫోబియాగా లాగా వస్తుందన్నమాట. అంటే వాటర్ సారీ వాళ్ళు వాటర్ చూస్తే వాళ్ళకి భయం వస్తుంది. సో హైడ్రోఫోబియా అంటాం. సో అలాంటిది ఈ ర్యాబీస్ వల్ల కలుగుతుంది. సో దీనికోసం లూయిస్ పాస్చర్ 1885 యాంటీ ర్యాబీస్ వ్యాక్సిన్ని కనుగొనడం జరిగింది. నెక్స్ట్ ద టిష్యూ దట్ కండక్ట్స్ ఫుడ్ to different parts of plant is known as. So mokka yokka vivida bhagalaki aaharanni nirvahinchetatvanti kanajalam entidi? So answer vachesi maniki phloem. Okay, so phloem anetatvanti maniki mokka nunchi vivida aahara bhagalaki aaharanni supply chestundannamata. Okay, so next one: న్యూక్లియస్ వాజ్ డిస్కవర్డ్ బై. సో న్యూక్లియస్ ని ఎవరు కనుగొన్నారు? సో న్యూక్లియస్ ని మనకి రాబర్ట్ బ్రౌన్ 1831 లో కనుగొనడం జరిగింది. సో అలాగే మనకి రూథర్ ఫోర్డ్ కూడా అటామిక్ న్యూక్లియస్ అనేది కనుగొన్నారు. రూథర్ ఫోర్డ్ ఏం కనుగొన్నారు? అటామిక్ న్యూక్లియస్ అంటే ఒక ఆటంలో ఏముంటాయి మనకి న్యూక్లియస్ ఉంటుంది కేంద్రకంగా, అలాగే ఎలక్ట్రాన్స్ ఉంటాయి అని చెప్పి మనకు తెలుసు. సో దీంట్లో అటామిక్ న్యూక్లియస్ ని న్యూథర్ ఫోర్డ్ కనుగొనడం జరిగింది 1911 సంవత్సరంలో. నెక్స్ట్ వన్: రూపీ వాజ్ డివాల్యూడ్ ఫర్ ద ఫస్ట్ టైం ఆన్. సో ఏ సంవత్సరంలో భారత రూపాయిని మొదటిసారిగా తగ్గించారు? సో మనకి రూపీ అనేది రూపాయి యొక్క వాల్యూ అనేది సెప్టెంబర్ 1949లో మొదటిసారిగా తగ్గించడం జరిగింది. అలాగే 1966లో కూడా తగ్గిపోయింది, రైట్? సో 1947 నుంచి టోటల్గా 3 టైమ్స్ మనకి రూపాయి యొక్క వాల్యూ అనేది పడిపోయింది అనమాట. ఆ తర్వాత 1991లో. ఓకే, సో నెక్స్ట్ వన్: ద ఫస్ట్ వైస్ చైర్మన్ ఆఫ్ ప్లానింగ్ కమిషన్ వాజ్. సో ప్రణాళిక సంఘం యొక్క మొదటి వైస్ చైర్మన్ ఎవరు? సో ఆన్సర్ ఏంటి మనకి ప్రణాళిక సంఘం యొక్క మొదటి వైస్ చైర్మన్ అంటే మనకి గుల్జారీలాల్ నందా. సో ఇతను 1953లో ఫస్ట్ వైస్ చైర్మన్గా నియమించడం జరిగింది. సో ఫస్ట్ వైస్ చైర్మన్ గుల్జారీలాల్ నందా అయితే మనకి ఫస్ట్ చైర్మన్ ఎవరు? మనకి ప్రైమ్ మినిస్టర్. సో ప్రణాళిక సంఘం యొక్క చైర్మన్ ప్రైమ్ మినిస్టర్ ఉంటారు, వైస్ చైర్మన్ వచ్చి మాత్రం గుల్జారీలాల్ నందా ఉన్నారన్నమాట. సో ప్లానింగ్ కమిషన్ అంటాం దాన్ని. సో ప్లానింగ్ కమిషన్ ఏ సంవత్సరంలో మనకి ఏర్పాటైంది? అది మనకి 1950లో దీన్ని ఏర్పాటు చేశారు. ఓకే, సో ఇప్పుడు ప్లానింగ్ కమిషన్ ప్లేస్లో ఏమొచ్చింది మనకి? నీతి ఆయోగ్ రావడం జరిగింది. సో నీతి ఆయోగ్ యొక్క చైర్మన్ కూడా సేమ్ ప్రైమ్ మినిస్టర్. ఓకే,
సో నీతి ఆయోగ్ ఫుల్ నేమ్ ఏంటి మనకి, నేషనల్ ఇన్స్టిట్యూషన్ ఫర్ ట్రాన్స్ఫార్మింగ్ ఇండియా ఆయోగ్, రైట్? సో ఇది నీతి ఆయోగ్ గురించి. సో అధ్యక్షుడు వచ్చేసి కూడా అక్కడ ప్రైమ్ మినిస్టర్ ఉంటారు. అండ్ నెక్స్ట్ వన్, ఆర్ఎన్ మల్హోత్రా కమిటీ ఈజ్ రిలేటెడ్ టు. సో ఆర్ఎన్ మల్హోత్రా కమిటీ అనేది ఏ రంగానికి సంబంధించింది? సో ఆర్ఎన్ మల్హోత్రా కమిటీ ఇన్సూరెన్స్ సెక్టార్కి సంబంధించింది, బీమా రంగానికి. సో ఆ టైంలో ఇన్సూరెన్స్ దాంట్లో రిఫార్మ్స్, కొత్తగా రిఫార్మ్స్ ఏవైనా సజెషన్స్, సూచనలు ఇలాంటివి ఇవ్వడం కోసం ఆర్ఎన్ మల్హోత్రా కమిటీని ఏర్పాటు చేశారు. ఏ టైంలో అంటే 1993లో ఆ కమిటీ వేయడం జరిగింది. సో ఆర్ఎన్ మల్హోత్రా ఎవరు అసలు అంటే, ఈ ఆర్ఎన్ మల్హోత్రా మనకి ఇతను ఫార్మర్ ఆర్బీఐ గవర్నర్, మాజీ ఆర్బీఐ రిజర్వ్ బ్యాంక్ యొక్క గవర్నర్ ఆర్ఎన్ మల్హోత్రా. ఏ టైంలో ఉన్నారు అతను? 1985 నుంచి 1990 వరకు ఉండడం జరిగింది. 17th గవర్నర్ అతను. ఓకే, సో నెక్స్ట్ వన్, విచ్ రైట్ ఈజ్ ఫైల్డ్ రిగార్డింగ్ పర్సనల్ లిబర్టీ. సో వ్యక్తిగత స్వేచ్ఛకి సంబంధించి ఏ రిట్ దాఖలు చేయబడింది? సో మనకి రిట్స్ అంటే తెలుసు కదండి. సో రిట్స్ ఎవరు జారీ చేస్తాయి మనకి? సుప్రీంకోర్టు, హైకోర్టు. సో ఉన్నత న్యాయస్థానాలు మాత్రమే ఈ రిట్స్ అనేవి జారీ చేయడం జరుగుతుంది. సో దేనికోసం అసలు ఈ రిట్స్ ఇస్తారు అంటే, మనకి ప్రాథమిక హక్కులు, ప్రాథమిక హక్కులకి సంరక్షణగా అండ్ అమలుగా ఉండడం కోసం ఈ ఉన్నత న్యాయస్థానాలు ఈ రిట్స్ని జారీ చేస్తాయన్నమాట. ఓకే, సో అయితే ఈ రిట్స్కి ఎవరు పరిమితులు విధిస్తారు అంటే, సుప్రీంకోర్టు, హైకోర్టు కాదండి. పరిమితులు విధించే అధికారం మాత్రం పార్లమెంట్కు ఉంది. ఓకే, సో పార్లమెంట్కి పరిమితులు విధించే అధికారం ఉంటుంది. అండ్ ఈ రిట్ని జారీ చేసే పద్ధతిని ఏ కంట్రీ నుంచి తీసుకున్నాము అంటే, మనము బ్రిటన్ దేశం నుంచి దీన్ని తీసుకోవడం జరిగింది. ఓకే, సో నెక్స్ట్ ఇంకొకటి, సుప్రీంకోర్టు, హైకోర్టు జారీ చేస్తాయన్నాము. సుప్రీంకోర్టు మనకి ఆర్టికల్ 32 ప్రకారం రిట్లను జారీ చేస్తుంది. అలాగే హైకోర్టు వచ్చేసి ఆర్టికల్ 226 అధికరణ ప్రకారం రిట్లు అనేవి జారీ చేయడం జరుగుతుంది. సో అసలు ఈ రిట్లు అనేవి ఎన్ని రకాలు ఉన్నాయి అంటే, మనకి 5 రకాలుగా ఉన్నాయి ఈ రిట్స్ అనేవి. ఓకే, సో అవి ఏంటివి మనకి? హెబియస్ కార్పస్, మాండమస్, ప్రొహిబిషన్, సర్షియోరై, అలాగే కోవారెంటో. ఈ 5 రకాల రిట్లు అనేవి మనకి ఉన్నత న్యాయస్థానాలు జారీ చేస్తాయి. ఓకే, సో అయితే ఇక్కడ వీటిల్లో ఏ రిట్ మనకి వ్యక్తిగత స్వేచ్ఛకు సంబంధించి జారీ చేస్తారు అన్నారు? సో ఆన్సర్ వచ్చేసి మనకి హెబియస్ కార్పస్. సో హెబియస్ కార్పస్ అంటే ఏంటి? ఒక వ్యక్తి యొక్క అరెస్ట్ అనేది అతనిది చట్టబద్ధమా కాదా. ఓకే, సో చట్టబద్ధంగా ఉందా లేదా, లేకపోతే ఊరికే వేశారా అతన్ని అన్న దాని మీద ఈ రిట్లు అనేవి జారీ చేస్తాయన్నమాట, హైకోర్టు కానీ సుప్రీంకోర్టు కానీ. సో ఇవి హెబియస్ కార్పస్ గురించి. అండ్ ఏంటి అది మనకి? వ్యక్తిగత స్వేచ్ఛకు సంబంధించినటువంటి రిట్ ఇది. అండ్ నెక్స్ట్ క్వశ్చన్, రైట్ టు ప్రాపర్టీ ఇస్ ది, ఆస్తి హక్కు అనేది ఏంటిది? సో ఆస్తి హక్కు అనేది ఏంటిది మనకి అది? సో ఇట్ ఈస్ ఎ లీగల్ రైట్. సో అది మనకి చట్టపరమైనటువంటి హక్కు. సో దీన్ని యాక్చువల్గా ఇది మనకి ఫస్ట్లో ఎలా ఉండేది? ఇది మనకి ఫండమెంటల్ రైట్, ప్రాథమిక హక్కుగా ఉండేది. ఆ తర్వాత మనకి 44వ రాజ్యాంగ సవరణ ద్వారా ఈ ఆస్తి హక్కు ఏదైతే ఉందో దాన్ని 44వ సవరణ ద్వారా లీగల్ రైట్గా, చట్టపరమైన హక్కుగా మార్చడం జరిగింది. ఓకే, సో ఆర్టికల్ 31 ఉండేది ఫస్ట్లో, ఇప్పుడు దాన్ని తొలగించేశారన్నమాట. ఓకే, సో నెక్స్ట్ వన్, సో అలాగే మా జీజేపీ తెలుగు యాప్ని డౌన్లోడ్ చేసుకోండి గూగుల్ ప్లే స్టోర్ నుంచి. సో ఇందులో మనకి రీజనింగ్, అథమెటిక్, మోడర్న్ హిస్టరీ, ఏపీ హిస్టరీ క్లాసెస్ అనేవి ఉన్నాయి. సో ఏదైనా ఈ క్లాసెస్ గురించి డౌట్ ఉంటే కనుక మీరు ఈ నెంబర్కి వాట్సాప్ చేయండి. అండ్ మీకు రైల్వేస్కి సంబంధించి రీజనింగ్, అర్థమెటిక్, మోడర్న్ హిస్టరీ ఈ 3 క్లాసెస్ అనేవి మీకు యూజ్ అవుతాయండి. సో ఎవరైనా జాయిన్ అవ్వాలి అనుకుంటే కనుక ఈ నెంబర్కి వాట్సాప్ చేయండి. అండ్ నెక్స్ట్ వన్, స్టేట్స్ ఆర్ కాన్స్టిట్యూటెడ్ అండర్, రాష్ట్రాలు ఏ ఆర్టికల్, ఏ అధికరణ కింద ఏర్పాటు చేయబడ్డాయి? సో మనకి రాష్ట్రాలు ఏ అధికరణ ప్రకారం ఏర్పడతాయండి? సో మనకి ఆర్టికల్స్ అనేవి ఉన్నాయి. ఆర్టికల్స్లో ఆర్టికల్ 1, 2, 3లో మనకి ఆర్టికల్ 3 ప్రకారం ఏమవుతుంది? ఆర్టికల్ 3 ఏం చెప్తుంది మనకి? నూతన రాష్ట్రాలని ఏర్పాటు చేయడం, అలాగే దాని యొక్క సరిహద్దులు, బార్డర్స్కి సంబంధించినటువంటి ఏవైనా సవరణ చేయాలి అంటే ఈ ఆర్టికల్ 3నే మనకి చెప్తుంది అన్నమాట.
ఓకే. సో నూతన రాష్ట్రాల ఏర్పాటు అన్నారు కాబట్టి, సో ఇక్కడ క్వశ్చన్ మనకి రాష్ట్రాలు ఏ ఆర్టికల్ కింద ఏర్పాటు చేయబడ్డాయి అంటే ఆన్సర్ ఆర్టికల్ 3. నెక్స్ట్ వన్, సిక్కిం అటైన్డ్ స్టేట్ హుడ్ ఇన్, సో సిక్కిం అనేది రాష్ట్ర హోదాని పొందినటువంటి సంవత్సరం ఏది? సో ఏ సంవత్సరంలో మనకి సిక్కిం రాష్ట్ర హోదాని పొందింది? 1975. అది కూడా 22వ రాష్ట్రంగా ఏర్పాటు అవడం జరిగింది. 1975 సంవత్సరంలో సిక్కింని ఏర్పాటు చేశారు, అది కూడా 36వ సవరణ ద్వారా. ఈ అమెండ్మెంట్స్ కూడా ఇంపార్టెంటే మనకి, అలాగే ఆర్టికల్స్ కూడా ఇంపార్టెంట్, అండ్ ఏ ఇయర్స్ కూడా ఇంపార్టెంటే. అండ్ నెక్స్ట్ వన్, నాగాలాండ్ వాజ్ కన్ఫర్డ్ ద స్టేటస్ ఆఫ్ సపరేట్ స్టేట్ ఇన్, సో నాగాలాండ్కి ప్రత్యేక రాష్ట్ర హోదా ఇవ్వబడినటువంటి సంవత్సరం ఏ సంవత్సరం? సో నాగాలాండ్, సో నాగాలాండ్ అనేది అసలు మనకి 1956 తర్వాత కొన్ని రాష్ట్రాలు కొత్తగా ఏర్పాటయ్యాయన్నమాట. ఓకే, సో ఆ రాష్ట్రాలు ఏ విధంగా ఏర్పడ్డాయి? మనకి లాంగ్వేజ్ బేస్ మీద ఏర్పాటు అవ్వడం జరిగింది. ఓకే, సో ఈ నాగాలాండ్ ప్రజలు కూడా అక్కడ నాగా ప్రజలు అంటాము. ఓకే, సో నాగాలాండ్ అనేది ఫస్ట్లో అస్సాంలో ఉండేది. సో అస్సాం నుంచి ఎవరైతే నాగా ప్రజలు ఎక్కువగా ఉన్నారో, సో ఆ కాన్స్టిట్యుయెన్సీని వరకు సపరేట్ చేశారనమాట, సపరేట్ స్టేట్గా చేయడం జరిగింది. సో అస్సాం నుంచి విడదీయడం జరిగిందనమాట నాగాలాండ్ అనేది. అది కూడా 1963 ఇవ్వడం జరిగింది. సో 16వ రాష్ట్రంగా ఇచ్చారు ఈ నాగాలాండ్ని. ఓకే, సో నెక్స్ట్ వన్, డాల్ఫిన్ స్నోస్ మౌంటైన్ ఈజ్ రిలేటెడ్ టు, సో డాల్ఫిన్ ముక్కు పర్వతం అనేది దేనికి సంబంధించింది? ఓకే, సో దేనికి సంబంధించింది అనే కంటే ఇది మనకి ఎక్కడ ఉంది అనేది మనం ఆన్సర్ చేయొచ్చు. ఓకే, సో ఆన్సర్ వచ్చేసి మనకి విశాఖపట్నం హార్బర్. సో ఇక్కడ మనకి విశాఖపట్నం హార్బర్ చూసుకుంటే, ఈ నౌకాశ్రయంలో ఒక ఏరియాలో ఈ డాల్ఫిన్ నోస్, అక్కడ మనకి పర్వత మౌంటైన్ అనేది ఒక నోస్లా, డాల్ఫిన్ యొక్క ముక్కులా ఉండిద్ది విశాఖపట్నం హార్బర్లో. సో అందుకని దాన్ని ఈ విధంగా చెప్పడం జరిగింది. ఓకే, సో నెక్స్ట్ వన్, ధార్వార్ ప్లాట్యూ ఈజ్ ఫౌండ్ ఇన్ ద స్టేట్ ఆఫ్, ధార్వార్ పీఠభూమి ఏ రాష్ట్రంలో కనిపిస్తుంది? సో ఆన్సర్ వచ్చేసి మనకి అది కర్ణాటక రాష్ట్రంలో కనిపించడం జరుగుతుంది, ధార్వార్ పీఠభూమి అనేది. సో ధార్వార్ రీజియన్ అనేది కూడా మనకి కర్ణాటకలో ఉంది, ధార్వార్ డిస్ట్రిక్ట్ ఉంది, జిల్లా. ఓకే, సో ధార్వార్ ప్లాచ్యూ కూడా మనకి కర్ణాటకలోనే ఉంది. నెక్స్ట్ వన్, ఇంకోటి ఇక్కడ మనకి డాల్ఫిన్ నోస్ అని చెప్పాను విశాఖపట్నంలో. సో డాల్ఫిన్ నోస్ హిల్ అనేది మనకి యారాడ అలాగే గంగవరం పోర్ట్, ఈ రెండు పోర్ట్ల మధ్యలో మనకి ఈ విశాఖపట్నంలో డాల్ఫిన్ నోస్ హిల్ అనేది ఉందన్నమాట. ఓకే, సో గంగవరం పోర్ట్ యారాడ మధ్యలో ఉంటుంది అది. సో నెక్స్ట్ వన్, 96th క్వశ్చన్, వాట్ ఈస్ ద నేచర్ ఆఫ్ నీల్గిరి హిల్స్, సో నీల్గిరి కొండల యొక్క స్వభావం ఏమిటి? అంటే ఇక్కడ ఈ హిల్స్ ఉన్నాయి కదా, ఈ కొండలు, సో అది ఎలాంటివి? ఓకే, సో అవి మనకి ఎలాంటివి అంటే బ్లాక్ మౌంటైన్స్ అనమాట. బ్లాక్ మౌంటైన్స్ అంటే అవి మనకి అవశిష్ట పర్వతాలు, సో అవశిష్ట పర్వతాలు అంటాము. సో అవశిష్ట పర్వతాలు అంటే ఏంటి? ఓకే, సో ఈ పర్వతాలు, అవశిష్ట పర్వతాలు అంటే ఏంటివి అంటే, దీన్నే పరిశిష్ట పర్వతాలు అని కూడా అంటారు, అవశిష్ట పర్వతాలు అంటారు. ఇవి ఏంటి అంటే, ఒకప్పుడు ఎక్కువగా ఎత్తుగా ఉండేవన్నమాట. అవి ఏమయ్యాయి లాస్ట్కి అంటే వర్షము, ఓకే, సో రెయిన్ అలాగే గాలి అలాగే హీట్ ఉష్ణం వల్ల, సో వీటి వల్ల ఏమయ్యాయి అంటే ఆ ఎత్తుగా ఉన్నవి బాగా క్రమక్షయం జరిగిపోయి ఏమైపోయాయంటే మిగిలిపోయిన క్రమక్షయం జరిగిపోవడం వల్ల అక్కడ మిగిలిపోయినటువంటి పర్వతాలు ఉంటాయి కదా, సో వాటిని అవశిష్ట పర్వతాలు అంటారు. సో వాటిలో ఫర్ ఎగ్జాంపుల్ చూసుకుంటే ఈ నీలగిరి హిల్స్ కూడా ఈ బ్లాక్ మౌంటైన్స్ అన్నమాట. ఓకే, నీలగిరి హిల్స్ ఎక్కడ ఉన్నాయి ఇవి మనకి? నీలగిరి కొండలు తమిళనాడులో ఉన్నాయి. అలాగే అపలేచియన్ పర్వతాలు, అవి ఎక్కడ ఉన్నాయి మనకి? అమెరికాలో ఉన్నాయి. సో ఇవన్నీ కూడా దీనికి ఎగ్జాంపుల్స్ అండి, అపలేచియన్ పర్వతాలు. అలాగే నెక్స్ట్ రాజ్మహల్ హిల్స్, మన ఇండియాలో రాజ్మహల్ హిల్స్, అలాగే వెస్ట్రన్ ఘాట్స్ ఈస్టర్న్ ఘాట్స్, అలాగే ఆరావళి హిల్స్, ఇవన్నీ కూడా మనకి అవశిష్ట పర్వతాలు. నెక్స్ట్ వన్, 97th క్వశ్చన్, ద మహేంద్రగిరి హిల్ ఈజ్ సిచ్యువేటెడ్ ఇన్, సో మహేంద్రగిరి హిల్ అనేది ఎక్కడుంది? ఇది మనకి ఒడిస్సా అలాగే కోస్టల్ ఆంధ్ర ఏరియా అన్నమాట. ఆంధ్రప్రదేశ్ మరియు ఒడిస్సా తీర ప్రాంతాల్లో ఈ మహేంద్రగిరి హిల్స్ అనేవి
నెక్స్ట్ వన్, ద ఫస్ట్ ప్రెసిడెంట్ ఆఫ్ అమెరికా వాజ్, అమెరికా యొక్క మొట్టమొదటి అధ్యక్షుడు ఎవరు? సో ఆన్సర్ వచ్చేసి మనకి జార్జ్ వాషింగ్టన్. ఈ జార్జ్ వాషింగ్టన్ మనకి 1789వ సంవత్సరంలో మొట్టమొదటి అమెరికా ప్రెసిడెంట్గా ఎన్నిక అవడం జరిగింది. ఆ తర్వాత అమెరికా వాజ్ డిస్కవర్డ్ బై, సో అమెరికాని ఎవరు కనుగొన్నారు? సో ఆన్సర్ వచ్చేసి మనకి క్రిస్టోఫర్ కొలంబస్. సో కొలంబస్ అమెరికాని కనుగొన్నారు. సో ఇది అందరికీ తెలిసిన ఆన్సరే. ఓకే, సో అది కూడా 1492లో కనుగొనడం జరిగింది. 100th question, హూ ఈజ్ కన్సిడర్డ్ యాజ్ ద ఫాదర్ ఆఫ్ మోడర్న్ పొలిటికల్ ఫిలాసఫీ? సో ఆధునిక రాజకీయ తత్వశాస్త్ర పితామహుడిగా ఎవరు భావిస్తారు? సో మోడర్న్ పొలిటికల్ ఫిలాసఫీ అంటే మెయిన్గా పొలిటికల్ సైన్స్. సో పొలిటికల్కి సంబంధించినటువంటి సబ్జెక్ట్ దానిది మోడర్న్ పొలిటికల్ ఫిలాసఫీ అంటారు. సో ఇందులో మనం పొలిటికల్ పాలసీస్ కానివ్వండి, అలాగే అమెండ్మెంట్స్, లీగల్ రైట్స్, రైట్స్ ఏమున్నాయి వాళ్ళకి, హక్కులు ఏమున్నాయి, సో వాటి గురించి అంతా కూడా ఈ పొలిటికల్ ఫిలాసఫీలోనే ఉంటుంది. ఓకే, సో అయితే మనం ఫాదర్ ఆఫ్ మోడర్న్ పొలిటికల్ ఫిలాసఫీ అని ఎవరిని అంటాము అంటే మాకియవెల్లిని పిలవడం జరుగుతుంది, నికోలీ మాకియవెల్లి. ఓకే, సో ఇది టోటల్గా మనకి. సో థ్యాంక్ యూ అండి. సో ఖచ్చితంగా లైక్ చేయండి, అలాగే షేర్ చేయండి. ఇదే మీరు మాకు ఇచ్చే పెద్ద ఎంకరేజ్మెంట్. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.